నమస్తే అండి. ఇప్పుడు మనం ఈ చలికాలం వస్తుంది, లేదు చల్లగా ఉంది. వాతావరణాన్ని బట్టి మనం కొంచెం వేడివేడిగా ఏమన్నా తాగాలనిపిస్తుంది. బాగా జలుబు, దగ్గు అలా ఉన్న వాళ్ళకి కొంచెం ఘాటుగా టీ పెట్టుకుందామండి. ఆ టీ ఎలా పెట్టాలో చూపిస్తాను. దానికి కావాల్సినవి ఏమంటే సోంపండి, సోంపు ఒక స్పూను, మిరియాలు కొన్ని, ఇందులో దంచి పెట్టిన సొంటి, ఇది నలగ కొట్టాలి. ఈ సొంటి ఇంత ముక్క తీసుకోండి. తర్వాత ఈ మసాలా దినుసులు అండి, చెక్క ఇంత తీసుకోండి. చెక్క, ఇది చెక్క ఇంత తీసుకోండి ఎక్కువగా. చెక్క ఇది మనం మసాలాలో వాడతాము కదా, ఇది 2 ముక్కలు తీసుకోండి చిన్న. తర్వాత ఈ ఫ్లవర్ కూడా కొంచెం తీసుకోండి, తెలుసు కదా మీకు, తీసుకోండి. తర్వాత యాలకులు ఒక పెద్ద తీసుకోండి. ఈ లవంగాలు కూడా ఓ పెద్ద తీసుకోండి. ఇవన్నీ సొంటి పక్కన పెట్టేసి ఇవన్నీ దోరగా వేయించుకుందాం. సన్న సెకమైన దోరగా వేయించుకుందాం. ఇవ్వండి, ఇలా దోరగా వేయించుకున్నాం. ఇవి వేయించుకున్నవి మెత్తగా పౌడర్ చేసి ఒక సీసాలో పోసి పెట్టుకోవాలి. మెత్తగా పౌడర్ చేసి ఇలాంటి సీసాలో పోసి మూత పెట్టుకోవాలి. అంటే గాలి చూరనే సీసాల్లో పోసుకుంటే మంచిదండి. తర్వాత ఇది పొడి చేసి చూపిస్తాను. ఈలోగా ఓ గిన్నె పెట్టుకొని వాటర్, ఒక గ్లాస్ వాటర్ పోద్దాం. ఇది బాగా మరగాలండి. ఈ వాటర్ మరిగేటప్పుడు ఇది 5 రూపాయల టీ పొడి అండి. మనకి టీ ఎంత కావాలో అంత వేసుకోవడానికి. చాలామంది టీ పలచగా తాగుతారు, చాలామంది తిక్కుగా తాగుతారు, అంటే చిక్కగా. నేనైతే పలచగా తాగేదానికే చేస్తున్నాను. ఇదిగోండి ఈ టీ పొడి 5 రూపాయల ప్యాకెట్ అండి. అది పోసిన తర్వాత ఈ మనం దంచి పెట్టుకున్న ఈ సొంటి కూడా మనం వేయించుకున్న వాటిల్లో దీనిలో వేసి ఇది మొత్తం మిక్సీ పడతాం. ఈ టీకి సరిపడా బెల్లం కూడా వేసుకోవాలి మనం. అంటే టీకి మొత్తానికి ఈ బెల్లం కాదండి, ఆ పొడిలో వేసుకోవాలి. ఏంటి, ఈ మసాలా అంతా తయారు చేసాం కదా, ఈ మసాలా పొడిలో ఈ బెల్లం కూడా కలిపి నిల్వ చేసుకోవాలి. అప్పుడు మొత్తం ఒక సీసాలో పోసి పెట్టుకోవాలి. ఈలోగా టీ మసులుతుంది డికాషన్. ఇదిగోండి బెల్లము, శొంఠి కూడా వేసాను. ముందు శొంఠి కూడా వేసి మసాలాతోటి మొత్తం మిక్సీ చేశాను. తర్వాత బెల్లం వేసాను. బెల్లం వేసి అది కూడా మిక్సీ చేసాను. మొత్తం చేస్తే ఇలా వచ్చింది. ఇది మనం ఒక సీసాలో తీసి నిల్వ చేసుకోవాలి. ఓకే, ఇప్పుడు మనం ఒక గ్లాస్ పాలండి, ఇది ఒక గ్లాస్తో పావు లీటర్ పాలు ఉంటాయి. మంచి చిక్కటి పాలు, మన గేదె పాలు. ఇవి చక్కగా పోసి మరిగించుకోవాలి. టీ డికాషన్ ఎప్పుడైనా కానీ నీళ్లు పెట్టేసి వేడెక్కిన తర్వాత ఆ నీళ్ళల్లో టీ పొడి వేయాలండి. వేసి బాగా మరిగించుకోవాలి. సన్నసెకమైన మరగాలి. గబాగబా పెట్టేసి గబాగబా ఒక 2-3 నిమిషాలు నీళ్ళల్లో టీ పొడి వేసి గిన్నె పెట్టేసేసి అది కొంచెం వేడయ్యే రసం దిగగానే పాలు పోసి కలిపేసి, లేదు పంచదార బెల్లం వేసి కలిపి, లేకపోతే ఉట్టియో అట్లా ఇచ్చేస్తున్నారు. ఆరోగ్యానికి హానికరం అండి. టీ పొడి అనేది బాగా మసులుతేనే దాని రుచి, సువాసన వస్తుంది. మీరు అలా చేయకుండా టీని మేము పెట్టాం కదా, అడిగారు కదా, ఇచ్చారు కదా, గెస్ట్లు వచ్చారు కదా, గబగబా లేదు ఇంట్లో వాళ్ళు గబగబా అడిగి మనం ఏదో చిరాకులో ఉండి అట్లా పెట్టిస్తాం. అది ఎంత ప్రమాదమో ఒకసారి గుర్తు చేసుకోండి. అలా ఎప్పుడూ చేయవద్దు దయచేసి. ఎందుకంటే అందరూ టీ పెడతారు,
బాగా ఇష్టంగా తాగాలని ఉంటారు. కానీ అలా చెయ్యొద్దు దయచేసి. టీ బాగా వేడి నీళ్ళల్లో బాగా బాయిల్ అవ్వాలండి. అలా బాయిల్ అవ్వకుండా డికాషన్ బాగా రాకుండా ఎట్టి పరిస్థితుల్లో వేయద్దు. మళ్ళీ టీని అదే టీ గిన్నెలో పోసి తాగేవాళ్ళు ఉన్నారు కదా అని సార్కి ఎవరు పెడతారు అనే ఉద్దేశంతో సారికి అవి వేడి చేసి బాగా మసిలాక వేడివేడిగా పోసి అట్లా ఇవ్వద్దు. ఎందుకంటే అది అనారోగ్యం, చాలా డేంజర్. టీ తాగుతున్నాము అంటే అది తగ్గించుకోవాలి. రోజుకి 2-3 కప్పులు తాగొచ్చు. కానీ ఇట్లా ఎక్కువ తాగుతూ డికాషన్ కలర్ రాలేదని ఎక్కువ టీ పొడి పోసుకొని టీ నల్లగా ఆ టీ కలర్ వచ్చేదాకా పోసుకుంటారు కొంతమంది. అది ఎంత ప్రమాదమో గమనించండి దయచేసి. ఎందుకంటే ఈ చలికాలమే కాదు, టీ ప్రియులు చాలామంది ఉన్నారు, అలా తాగుతారు. అలా తాగొద్దు. ఇవి క్యాన్సర్కి దారితీస్తాయి, అనారోగ్యానికి, చాలా అనేక రకమైన జబ్బులకి దారితీస్తుంది. అది టీ మానలేని వాళ్ళు ఏదో కొంచెం తీసుకోండి. టీ ఎక్కువ తీసుకోకుండా, టీ ఎక్కువగా తాగాలి, ఒక గ్లాసు తాగాలనుకోకుండా కొంచెంగా తీసుకోండి. ఎందుకంటే ముందు మన ఆరోగ్యం, తర్వాత ఏదైనా. ఓకే, ఇప్పుడు మనము ఈ టీని బాగా మసిలింది చూడండి. ఈ మసిలిన టీలో బాగా మసిలిపోయినాయి పాలు. ఈ పాలు పోతాం. ఎందుకంటే ఇవి మీగడ, అంటే గేదె పాలు అన్నాను కదా, ఆ గేదె పాలు మీగడ అనేది లేకుండా అవి కాసి చల్లార్చానండి. చల్లార్చి మళ్ళీ వేడి చేస్తున్నాను పాలు. ఏగో పాలు పోసాను కదా. ఈ పాలు పోసిన తర్వాత బాగా మసులుతుంది. మీకు ఎవరికైనా కానీ పాల వాసన పడకుండా, లేదు మనం టీయే తాగాలనుకున్న వాళ్ళు ఆ డికాషన్ అనేది, ఇప్పుడు పాలు పోయకుండా ఉన్న డికాషను కొంచెం మనం గ్లాస్లో పోసుకొని కొంచెం నిమ్మరసం వేసుకోండి. అప్పుడు మనం డికాషన్ పెట్టినప్పుడు పాలు పొయ్యకముందు ఈ మసాలా పౌడర్ వేసుకోవాలండి. పాలు పొయ్యకముందు ఈ మసాలా పౌడర్ వేసి మరిగించుకొని గ్లాసులో పోసుకొని, కప్పులో కానీ గ్లాసులో కానీ పోసుకొని, అప్పుడు కొంచెం నిమ్మరసం 4 చుక్కలు పిండుకొని కలుపుకొని తాగండి. ఓకే, ఇప్పుడు మీరు షుగర్ ఉందనుకోండి, ఆ షుగర్ ఉన్న వాళ్ళు తీపి మాకు వద్దు అనుకున్న వాళ్ళు బెల్లం అవాయిడ్ చేయొచ్చు. బెల్లం వేసుకోవాల్సిన అవసరం లేదండి. షుగర్ లేని వాళ్ళు నేను చెప్పినవన్నీ వేసుకోండి. పైపెచ్చు ఇలా ఇప్పుడు మనం వేసుకున్నాం, పాలు పోసుకున్నాం. దీనిలో ఎంత వేయాలి? 1 స్పూన్ మసాలా పౌడర్. ఇదండి 1 స్పూన్ మసాలా పౌడరు వేద్దాం. వేసి మరిగిద్దాం. ఇది చాలా జాగ్రత్తగా ఇలా మూత పెట్టుకొని నిల్వ చేసి పెట్టుకోండి. ఫ్రిడ్జ్లో పెట్టుకోండి. మీరు టీ పెట్టుకోవాలనుకున్నప్పుడు ఇలా నేను చెప్పినట్టు డికాషను, పాలు అన్నీ పోసి దించబోయేటప్పుడు ఈ పౌడర్ వేయండి. ఈ పౌడర్ వేసి కొంచెం మరిగించుకొని కప్పులో పోసుకోండి. ఓకే, ఇదండి అయిపోయింది టీ. మీకు బెల్లం సరిపోయిందా, చక్కెర సరిపోయిందా అని నేను చెప్పను. ఎందుకంటే సరిపోవు ఎట్టి పరిస్థితుల్లో. చాలకపోతే మీ ఇష్టం. షుగర్ లేని వాళ్ళు అయితే వేసుకోండి, షుగర్ ఉన్న వాళ్ళు అయితే దయచేసి వేసుకోవద్దు. ఓకే, మరి ఇంకొక విషయం, ఇప్పుడు చలికాలం వస్తుంది కదా, ఇలాంటి మూతి వెడల్పు కప్పులలో టీ పోసుకుంటే మనం తాగబోయేటప్పటికే చల్లబడిపోతుంది. అలా కాకుండా మూతి చిన్నగా ఉన్న కప్పుల్లో పోసుకోండి టీ. ఓకే, చాలామంది టీ గ్లాస్లో పోసుకున్న తర్వాత, కప్పులో కానీ గ్లాస్లో కానీ ఇలా పోసుకున్న తర్వాత వాళ్ళు ఏం చేస్తారంటే, వీళ్ళకి ఇది ఒక అలవాటు ఉంటుందండి. చాలామందికి ఉంది అలవాటు, అది మార్చుకోండి దయచేసి. ఏంటంటే ఇప్పుడు టీ పెట్టాం కదా, టీ పెట్టిన తర్వాత ఇది దీనిలోనే వేసేస్తారు. దీనిలో వేసేసి మూత పడేస్తారు. అవసరమైనప్పుడు మళ్ళీ వేడి చేసి ఇది దీంతో వడకట్టి మళ్ళీ ఇది దీనిలోనే వేస్తారు. అలా వేయకండి, ఇట్లా పెట్టుకోండి. లేదా వెంటనే కడిగేసేయండి. ఇది కడిగేసి ఎప్పుడు శుభ్రంగా ఉండాలి. ఇది కడిగేసిన తర్వాత మళ్ళీ మనకు టీ వేడి చేసుకున్నప్పుడు, అంటే మనం వడకడతాం కదా టీ, ఆ వడకట్టాక ఇది కడిగేసేయండి. ఆ పిప్పి తీసుకెళ్ళి చెట్ల పాదుల్లో వేసేయండి. అంతే.
మీరు ఎప్పుడైనా ఇది దీనిలోనే వేసి అట్లాగే మరిగించేసి ఇట్లా పోస్తారు, చాలామందిని చూశాను నేను. అది హోటల్లో చేసే పద్ధతి, మన ఇంట్లో మనం అలా చేయకూడదు. మళ్ళీ టీ వడపోసుకున్నాక ఇది మూతేసి దానిపైన ఇట్లా పెట్టేస్తారు. లాభం ఏంటి? మనం ఏం శుభ్రత పాటిస్తున్నామో ఒకసారి ఆలోచించాలి. ఎప్పటికప్పుడు ఇది శుభ్రంగా కడుక్కోవాలి. మీకు అంత ఇదిగా ఉంటే 2 తెచ్చుకోండి. ఒకటి వాడేసి అవతల పడేసాక ఇంకోటి ఉంటుంది కదా, అది వాడేయండి. ఇది కడిగేసుకోండి. ఎప్పుడు ఒకటి దగ్గర పెట్టుకోండి. ఎందుకంటే మనకి ఎప్పుడు పడితే అప్పుడు అవసరం అవుతాయి. ఎప్పుడంటే అప్పుడు వెంటనే టీ కాసినప్పుడు వెంటనే ఇది కడిగేయాలండి. ఇది దీనిలో వేయొద్దు, దీనికి మూత పెట్టేసి దానిపైన పెట్టొద్దు. ఓకే, తప్పకుండా నేను చెప్పినట్టు చేయండి. ఇదిగోండి, వేడి వేడి మసాలా టీ రెడీ అయింది. ఈ టీ నేను ఇప్పుడు తాగబోతున్నాను, మీరు కూడా షేర్ చేసుకోండి. గుమగుమలాడే టీ కమ్మని వాసన ఇస్తుంది, ఆరోగ్యానికి మంచిగా ఉంటుంది, కడుపులో మలబద్ధకం పోతుంది, గ్యాస్ పోతుంది. గ్యాస్తో బాధపడే వాళ్ళకి ఇది పోతుంది. ఎందుకంటే శొంఠి, మిరియాలు, యాలకులు ఇవన్నీ వేసాం, చెక్క, లవంగా ఇవన్నీ వేసాం కాబట్టి తప్పకుండా ఇలా చేసుకోండి. ఎందుకు అల్లం వేయలేదు, ఎందుకంటే శొంఠి వేసాం కదా, ఇంకా అల్లం అనవసరం. ఇలా వేసుకొని వేడివేడిగా తాగండి. ఇవన్నీ వేసుకున్నాక మీరు డికాషన్ పెట్టుకొని మరిగేటప్పుడు బాగా మరిగింది అనుకున్న తర్వాత అప్పుడు మనం ఈ పౌడర్ వేసుకోవాలి. ఈ పౌడర్ ఏంటి? షుగర్ ఉన్న వాళ్ళు మాత్రం బెల్లం తీసేసుకోండి, షుగర్ లేని వాళ్ళకి బెల్లం వేసుకోండి. వేసుకొని బాగా మరిగించుకొని వడపోసుకొని డికాషన్లో కొంచెం నిమ్మచెక్క పిండుకోండి. ఇలా నిమ్మచెక్క గ్లాస్లో పోసుకున్న తర్వాత కొంచెం నిమ్మచెక్క పిండుకొని కలుపుకొని తాగేసేయండి. లేదు తేనె వేసుకునేవాళ్ళు వేసుకోండి. ఇదంతా కాదు, ఎవరిష్టం వాళ్ళదే. దీని తర్వాత ఇవన్నీ కాదు, మేము పాలు పోసుకుంటామండి అంటే పాలు పోసుకోండి. పాలు పోసుకొని డైరెక్ట్గా ఇక మనం బెల్లం కానీ చక్కెర కానీ ఏమన్నా వేసుకునే పని అయితే వేసుకోండి. ఎందుకంటే ఈ పౌడర్లో బెల్లం వేసాను, ఆ తీపి సరిపోదు, సహజంగా సరిపోదు. మీకు కావాలంటే వేసుకోండి. ఓకే, తప్పకుండా వేసుకోండి. నేను ఇలా చెప్పినందుకు బాధపడవద్దు. ఓకే, ఆరోగ్య విషయాలు చాలా జాగ్రత్త అండి. గుమగుమలాడే టీ మీ ముందుకు వచ్చింది, చక్కగా తాగండి.